Agartala Pur Nigom bai khopjak kwbangma ward ni jwngjal rokno naikolna bagwi salbrumno amchai berai nai tongo Mayor Deepak Majumdar. Amoni wngwino kokti salo Pur Nigom ni 32 nong ward bai khopjak Town Pratapgarh Gita Mondir amchaio kwtal drain snamjakmani samungno berai naikha Mayor Deepak Majumdar. Amoni logio a ward ni no Masterpara amchaio thangwi halok naikha Mayor. A salo amchaini kwbangma lukurok bai koklam salai joto kaham hamya sawi hamya rokno no jati khe kaham khlaina bagwino kok rwkha Mayor. Khursathai kwlaio kwbangma sal romwino amchaini drain no kaham khlaina bagwi mungsa yapri naharjakya. Amoni bagwino drain bai drain ni hamya twi rok lama jora phaikha. Tabuk a jwngjal rokno dati khe kaham khlainai hinwi sakha Mayor. Amoni bagwi amchaini lukurokni thani bo chubachu sankha Mayor. A salo koktwma thumnai rok bai kok sawi Mayor sakha, sal kwdwkma romwi yaksi bodol rok hapango tongphano amchaini drain rokno kaham khlai riliya. Amoni bagwino halok hamya wngwi tongkha amchaini. Phiyaba tabuk baithangni hapangni kaham samung baino twrwk twrwk khe jwngjal rokno kaham wngwi tongkha hwnwi sakha Mayor Deepak Majumdar. Agartala পৌর নিগমের 32 নম্বর ওয়ার্ড অন্তর্গত মাস্টারপাড়া গাঙ্গাল রোডে যে ড্রেন নির্মাণ করা হচ্ছে, তো নির্মাণের ক্ষেত্রে আমাদের কাজের অগ্রগতি আছে, তবে কিছু কিছু অসুবিধা আছে। এলাকার জনগণ কিছুটা সমস্যার কথা তুলে ধরেছেন এবং দীর্ঘদিন সংস্কারের অভাবে এই এলাকার বিভিন্ন ড্রেনগুলি কিছুটা অকেজো অবস্থায় আছে, যেটি জল নিয়মিত যাওয়ার একটা সুবিধা নেই। অনেক জায়গায় জল জমেও আছে এই শুকা মরশুমে। তো আমি এটা দেখলাম, এই ওয়ার্ডের অন্তর্গত যারা অভিভাবকরা আছেন, আমাদের মণ্ডল সভাপতি শ্যামল কুমার দেব সহ এখানে বুথ সভাপতিরা বা কিংবা কার্যকর্তারা বা এই এলাকার যারা বসবাস নাগরিকরা এবং সবাই কিছুটা সমস্যার কথা তুলে ধরেছেন। আমিও নিজেও স্বচক্ষে দেখেছি, আমারও মনে হয়েছে কিছুটা সমস্যা আছে। বিশেষ করে ড্রেন নির্মাণের ক্ষেত্রে কিছুটা এই এলাকার লোককে আমি অনুরোধ করব একটু স্যাক্রিফাইস করার জন্য, কিছু সময় দেওয়ার জন্য, পার্মানেন্টলি সলিউশন। একটু ধৈর্য ধরতে হবে। দীর্ঘ 40 বছর যারা ক্রমান্বয়ে পরিচালনা করেছিলেন সরকার এবং পৌর নিগম কমিউনিস্টরা, তারা কিন্তু এই এলাকার উন্নয়নে, সার্বিক উন্নয়নে তারা কিন্তু চিন্তা করেননি। যেটা আমাদের পৌর নিগম গঠন হওয়ার পর, আমাদের সরকার আসার পর আমরা চেষ্টা করছি সারা রাজ্যের সঙ্গে আগরতলা শহরকে নতুনভাবে সাজিয়ে তোলা, নিকাশি ব্যবস্থা, ড্রেন, আলোর ব্যবস্থা, রাস্তা, পানীয় জলের ব্যবস্থা, সার্বিক দিক দিয়ে শহরকে সুন্দর করার একটা পরিকল্পনা আছে, যাতে সুন্দর, পরিচ্ছন্ন, যানজটমুক্ত আগরতলা আমরা মানুষকে দিতে পারি, যেটা মানুষের চাহিদা বা প্রত্যাশা বা সমস্যা। সর্বমূল মোট কাজটা হবে যাতে আমাদের যে উন্নয়নের কাজটা যাতে কোনো অবস্থায় ব্যাহত নয়। আমি এলাকার লোকের কাছে সহযোগিতা চাইছি। কর্পোরেটর কি আসেন না এদিকে বা? আসেন তো, অনেকের অভিযোগ আছে যে নিয়মিত ওনার সঙ্গে যোগাযোগ করা যায় না, জানি না কী কারণে, আমি জিজ্ঞেস করব। প্রত্যেক কর্পোরেটর যারা খুব আশা প্রত্যাশা নিয়ে তাদেরকে কাজ করার সুযোগ দিয়েছিলেন, তাদেরকে সেভাবেই মানুষের সঙ্গে কথা বলে কাজ করা উচিত। তা আমার বিশ্বাস যে কোনো কারণে হয়তো একটা গ্যাপ হয়েছে, এটা আমি চেষ্টা করবো আলোচনা করে। A salo Pur Nigomni hamkraini samungo busu wngwi bachanai rokno twibo kok sakha Mayor. Bo sakha, hamkraini samungrogo kebengnairok busu wngwi bachajak, phiyaba borok kebengwi tongphano hapang samung mwthakya hwnwi sakha Mayor. নিয়েছি। বাধা কিছু ব্যক্তি যারা উন্নয়নে বিমুখ, যারা আমাদের রাজ্যের মাননীয় মুখ্যমন্ত্রী প্রফেসর ডক্টর মানিক সাহার যে সরকারের কাজ চলছে, এটা অনেকের কাছে পছন্দ হচ্ছে না, কারণ তারা কাজ কোনো সময় উন্নয়ন, মানুষের উন্নয়ন চায় না। আর আমাদের সরকার বদ্ধপরিকর, সবকা সাথ সবকা বিকাশের নীতিতে আমরা কাজ করব। যে এলাকা যেটা প্রয়োজন, ড্রেন, রাস্তা, আলোর ব্যবস্থা, পানীয় জলের ব্যবস্থা, নিকাশি ব্যবস্থা, উন্নয়নকরণ, এটা আমরা যে কোনো মূল্যেই করব। Phainai salo teisa haino hai 32 nong ward ni drain ni samung rokno teisa naina bagwi Mayor phainai hwnwi kok rwkha amchaini lukurokno. Bureau Report, Kokkhorang.